사랑하는 친구 여러분, 금사랑신입니다. 네, 인천 대공원은 가을에서 겨울로 가는 그림을 그리고 있네요. 여러분 어때요? 네, 지금 인천 대공원 호숫가에 이렇게 갈대들이 쓸쓸하게 바람을 맞고 있습니다. 네, 살랑살랑 바람을 맞으면서 가을은 떠나가는 거야. 이제 가을과의 이별의 시간이 되었어. 하고 살며시 속삭이는 소리가 들려요. 그러면서 갈대들과의 그 속삭이는 소리가 제 귓가에는 들려요. 사랑하는 친구들아, 우리는 내년에 또 만나. 겨울이 온다고 슬퍼하지 마. 이렇게 갈대들이 속삭이고 있네요. 계절은 가지만 또 다른 계절이 있기 때문에 우리는 슬퍼하거나 노하지 않는 것이죠. 나름, 얘들이요. 슬퍼하는 것 같지만 또 겨울잠을 자야 할 시간이 온것 같다고. 겨울에 우리 푹 쉬자. 그러면서 겨울이라는 그 평화를 맞이하는 것 같아요. 사랑하는 친구 여러분. 이 오솔길은요. 참 푸르른 그 실록의 계절에부터 제가 얼마나 많이 걸었는지 몰라요. 그런데 지금은 가을이에요. 그리고 가을에서 겨울로 가는 길목에 이 오솔길은 서 있네요. 그렇다고 이 오솔길이 슬퍼하거나 노하지 않아요. 또 다른 아름다운 계절, 쉼이 있는 계절 겨울로 간다고, 평화의 노래를 외치고 있네요. 여러분, 예쁘죠? 나름 너무 예쁘잖아요. 사람들이 산책을 하고요. 이 나뭇잎들이요. 이렇게, 여기 보세요. 예쁘죠? 가을의 그림을 마지막까지 그려주고 있네요. 예쁜 색칠을 하고 있어요. 예쁘죠? 이 가을 얼마 남지 않았지만, 그래도 너무 수고한 나뭇잎들이에요. 사랑하는 친구들아, 너희들 너무 수고 많이 했어. 너희들이 이렇게 잎이 진다고, 낙엽이 떨어진다고 슬퍼하거나 노하지 마. 이제 겨울잠을 자고 난 후에 봄이면 너희들 다시 올 거잖아. 그때 나는 너희들을 또 만나 줄 거야. 너희들을 사계절 볼수 있다는 것 행복하네. 이렇게 나뭇잎들과의 마지막 인사를 제가 해보는 거예요. 아마 이 친구들이 아마 너무 행복해할 것 같아요. 친구들아, 행복하지? 내가 너희들을 만나러 왔잖아. 그래, 끝까지 너희들의 사명을 다하는 모습을 보니까 나는 정말 기쁘네. 너희들 때문에 나는 올 봄부터 봄, 여름, 가을 행복했어. 나는 내년에도 너희들을 만날 것을 지금 기대하고 있어. 예쁘게, 예쁘게, 꽃물을 들여준 너희들 보니까 행복하다. 너무 행복해. 얘들아, 응? 그래, 내가 이 길을 얼마나 많이 걸었니? 너희들을 보기 위해서 말이야.
예쁜 잎들이. 아, 이제 마지막 순간까지 가을을 장식하고 있어요. 그리고 억새풀이 마지막 장식을 하고 있고요. 네, 그리고 저도 이 마지막 가을을 보기 위해서 이곳에 왔습니다. 사랑하는 친구 여러분, 계속, 네, 금사랑신과 함께 해주셔서 감사드립니다. 다음 시간에 또 만나요. 여러분, 사랑합니다. I love you.